แต่น้อยบ่ พ่อแม่ พ่อเกิดนั่นตายแต่น้อยพุ้น พ่อเกิดน่ะเกิดมาได้ 3 มื้อ พ่อก็เสีย พ่อเกิดน่ะ แม่ได้จ้ะ แม่หันไทดงบักงิ้ว แล้วเอาคืนไปดงบักงิ้วนี่ เอาไปวาง 2 เดือนนี่แหละ เอาคืนเมื่อผัวเสียแล้วเอาคืน เดี๋ยวนี้นะแม่แล้วก็ยังบ่ ยัง หากบ่ได้ติดต่อมา เขาบ่ได้ติดต่อมา บ่ได้ติดต่อกันเลยนะ แม่นแล้ว บ่ได้ติดต่อกันเลย ข้อยก็ฟังเล่าๆ เนาะ บ่ได้ติดต่อกันมาเลย แล้วก็บ่มาใกล้มาล่ออีกแม่ เว้าให้ลูกมันบ่แม่นคนตระกูลกูอะ คนขี้ร้ายขี้เล่เพิ่นเว้า อ๋อ คันคนตระกูลกูและคนสูงขาวเปล่ารั่ว ข้อยใกล้ ข้อยว่ามา โอ้ เพิ่นเว้าให้ลูกเพิ่นนะ เพิ่นเว้าให้ลูกนะ ช่างเว้าแท้ เว้าให้ลูกวันนั้นเด้ เขาก็บ่ ฉันละก็ไปแล้ว นี่ครับพี่น้อง เขาสิ ฉันละก็ไปเลย อยากให้อยู่ได้นี่ ฉันละก็ไป เลย เว้าบ่ให้เกียรติกันนะ ฉันละก็ไปเลย แล้วบ่ไปนะ ไปใกล้อยู่นี่ก็ได้กิน เขาเอาว่า ตะกี้ก็คืออีโดต้นชาติแหละ เอามาเลี้ยง เราเว้าหันบางทีมันใหญ่ เราเว้าหัน เออ เอามาก็เบิดนมหลายนะ เบิดนมกินนมกามะลินี่แหละ นมมันกระป๋องนะ นมกระป๋องนะ ก็เบิดหลายแล้วก็ได้เลี้ยงจนเพื่อสิใหญ่ซ่ำนี้ แล้วก็แม่เสียแต่หลายปีแล้วแม่ แล้วก็อยู่นำอ้ายนำพี่นางเนี่ย พ่อก็ไปเฮ็ดฮั้วเฮ็ดสวนอยู่รับจ้างรับบายเลย ให้อยู่ เทื่อให้แล้วก็ให้ เทื่อให้ 200,000 300,000 ลางเทื่อเราได้รับจ้างรับบาย อ่ะ พี่น้องเอ้ย โดย เปิดภาพขึ้นมานี่ก็ตอนเช้า พี่น้องเอ้ย วันที่เท่าใดก็มาเนี่ย 29 บ่ หรือ 28 28 28 แล้วเนาะ อ่ะ สบายดีเด้อเบิดสุคน สบายดี โต มาหาน้องพอลลี่ เพิ่นไปไสเดี๋ยวนี้ อ๋อ สบายดีเด้อ ท่านได้กินข้าวกับหยังอันนี้ สบายดี โอ้ พากันอยู่นำกันเป็นเช้าพุ้นบ่เดี๋ยวนี้ เดี๋ยวอยู่นำกันหมดนี่แหละ หมดนี่ อ่ะ อ๋อ หมดนี่แหละ บ่มีไผไปไส อยู่ในเฮือนนี่เบิด โอ้ โดย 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 ไปหาเงินหรือไปหาคำใส่ ไปได้น้องพอลลี่เพิ่นตื่นแล้วบ่ โอ้ หากะตื่นนอนบ่ทันช่วยหน้าซ้ำบ่ฮะ อ้าว สำบายดี มันหนาวบ่ สบายดี โอ้ ยังบ่ทันได้ช่วยหน้า ยังบ่ได้ช่วยหน้าซ้ำ เอาหมู่กินข้าวเด้อเถิด เจ้าคือบ่กิน ยังบ่อยาก ยังบ่อยากซ้ำ เออ อันนี้บ่พี่นางเจ้าเว้านะ โอ้ นี่ใน อัน ข้อยอยากสัมภาษณ์เรื่องลาว มานั่งใกล้กับลาวหน่อยได้บ่ อ่ะ ตู้เย็นบ่ได้เสียบบ่ โอ้ โดย โดย นั่นเด้ เอ้า น้องพอลลี่เฮ็ดหยังกินอันนี้ ปิ้งหนู ปิ้งหนู โอ้ย อาจจะนั่งใกล้พี่นางเจ้าเด้อ พี่นางบ่เจ้าเอิ้น นาง เออ โอ้ย เหลื่อมแท้นี่ หย่อตะเวนเนาะ อ่ะ หันหน้ามาทางนี้ เจ้าเคยเห็นเพิ่นบ่แต่ยังน้อยนะ เออ เจ้าทำ กายว่าเคยเห็นแล้ว แต่เลี้ยงแต่ยังน้อยพู้น อันนี้เลย โอ้ แม่ทำอิฐทำอ่อหันแม่เกิดนะกะ อยู่บ้านดงหมองงิ้ว โดย แต่ โดย ป้าอันผัวตายแล้วเอามาเลี้ยงน่ะบ่กุ้มบ่กลาง เขาอึดเขาอยากหั้นนะ แล้วเอาส่งมาพี่ ส่งมาหาป้า ป้าบัดมีลูกน้อย พร้อมกันกับบ่าวลายเลย โดย แล้วบาดนี้ละเพิ่นบ่เลี้ยง ปู่ข้อยละผูกแขนเอา อันนี้ฮะ ตะกี้นะเนาะ ตะกี้ฮะ ผูกแขนเอา เอาละมาเลี้ยงนำกันบาดนี้ โอ้ เดี๋ยวนี้นะเพิ่นแบบว่าง่ายเป็นคนกำพร้าเนาะ กำพร้าทั้งพ่อทั้งแม่ พ่อเลี้ยงก็ตาย แม่เลี้ยงก็ตาย ยังแต่แม่อันเกิดนั่นแหละ พ่อเกิดก็ตายเลย โอ้ แม่เกิดน่ะติดต่อกันอยู่บ่ บ่ อย่าติดต่อเลย เพิ่นก็บ่มาใกล้มาล่อเลย โอ้ เพิ่นบ่มาใกล้มาล่อเลย มีแต่อยู่นำอ้ายนำพี่นางนี่แหละ อยู่ไปเนาะ อยู่ไปนะ พ่อเสียก็อยู่นำพี่นางคือเก่านี่แหละ โดย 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 แล้วอัน แต่ทำอิฐแรกๆ เลยนะ เพิ่นเกิดมานะ เพิ่นเป็นคนแบบใด แบบ โอ้ย ใหญ่ส่ำปดคือคนปกติบ่ หรือว่าน้อย เป็นคนพิการแล้วนะ หมู่แม่เอามาถิ่มนะ จนพี้แหละแม่เอามาส่งอะ อ๋อ ผู้ละสงสาร คืออีโดต้นชาติแหละ เอามาเลี้ยง ลาวเว้าหั่น บางทีมันใหญ่ ลาวเว้าหั่น เออ เอามาก็เบิดนมหลายนะ เบิดนมกินนมกามะลินี่แหละ นมมันกระป๋องนะ นมกระป๋องนะ ก็เบิดหลายแล้วก็ได้ เลี้ยงจนเพื่อสิใหญ่ซ่ำนี้ แล้วก็แม่เสียแต่หลายปีแล้วแม่ แล้วก็อยู่นำอ้ายนำพี่นางเด้ พ่อก็ไปเฮ็ดฮั้วเฮ็ดสวนอยู่ รับจ้างรับบายเลย ให้อยู่ เทื่อให้ลาวก็ให้ เทื่อให้ 200,000 300,000 ลางเทื่อลาวได้รับจ้างรับบายมา ลาวก็มาให้ โอ้ อยู่นำอ้ายอยู่นำพี่นางเลย บัดแล้วปัจจุบันนี่เด้ คุมื้อนี่ลาวใช้เงินนำไผซะแม่ อันก็ใช้เงิน ลางเทื่อก็เอานำพี่อ้าย ลางเทื่อก็หมู่ให้หมู่อีโดสงสาร ลางเทื่อก็ไปรับจ้างนั่นแหละ อ๋อ รับจ้าง หมู่คิดให้หมู่อีโดสงสาร แต่คันว่าอันนั้นก็หมู่ก็บ่ให้ดอก เต็มบาทเต็มอันนั้นหั่นนะ ไปรับจ้างหั่นนะ ของคนก็บ่ปานใด น้อยนะ เนาะ เออ มันน้อย หมู่ก็ว่าจะให้น้อยแล้ว ว่าเด็กน้อย แท้จริงคนใหญ่แล้ว แท้ก็ใหญ่แล้ว เฮาละเว้าว่าให้เต็มมาแล้ว เฮาว่าลาวก็เฮ็ด แถวนี้นะ ลาวเกิดก่อนเบิดแถวนี้เนาะ เออ เกิดก่อนเบิดลูกหลานนี่ ลาวเกิดก่อนเบิด สมว่าอันพี่นางได้เลี้ยงไป เออ ตะกี้หันงัวควายนี่เต้นขวานจุดจัดจุดจัด ผูกใส่อันกกเสานี่แหละ กกเสากี้นี่แหละ อู้ไกวฮะ เออ สมได้เอาแหละ หลานก็ได้อ้อง จำได้แหละ เมื่อโฮงเฮียนแต่กี้หั้นนะ บาดนี้ไปบ่ไหวแล้ว แล้วออก แต่กี้ก็เฮียนได้ แต่กี้ก็เฮียน บาดนี้โดดไปบ่ทันน่ะ ขึ้นห้องใหญ่ ขึ้นห้องมอเลยออก บาดนี้ แต่คราวแต่กี้มันน่ะทุกข์ยาก บ่คือแต่เดี๋ยวนี้ เดี๋ยวนี้ยังว่าไปซ้อนไปนำหมู่ก็ได้ ทำไปฮอดมอได้ ป.4 ห้อง ป.4 ยังว่า อ้อ เออ แข่งเพิ่นน่ะ เพิ่นเว้าว่างัวดีดบ่จังแข่ง งัวดีด ฮักอันนั้นนะ แต่กี้แม่ แต่กี้ก็บ่อยอันนั้นนะ นี่ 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 ก็บ่อยู่นำคนนั่นแหละ ไปอยู่นำบ่อนพ่อ ไปอยู่นำเฮ็ดฮั้วเฮ็ดสวนไปแล้ว งัวดีดแล้วคืนมาอยู่นำอ้ายบาดนี้ฮะ เออ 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 คืนมาอยู่นำอ้าย ข้อยละถามลาวอยู่วานนี่ แล้วนอนนอกนอนผู้เดียวนะบ่ย้านบ่วะ นอนนอกก็แล้ว ว่าให้นอนเข้านอนในนำนั่นอ้าย นำนอนหลานก็บ่เข้า บ่ เฮาบ่อยากนอนว่ะ เพิ่นอยากนอนผู้เดียว เพิ่นอยากนอนเมื่อ เออ เพิ่นอยากนอนผู้เดียว โลกส่วนตัวสูงหั้นนะ อยากได้เป็นของผู้เดียวนะ คันเว้าอยากได้ก็ได้นะ เพิ่นอยากได้เป็นของตัวเอง อยากได้เป็นของตัวเอง หาก็อยากหาเอาของตัวเอง เพิ่นเว้า เออ หากกินนั่น อยู่นำพี่นาง อยู่นำอ้ายนี่แหละ เอา กินหยังก็กินนำกันนี่แหละ อ๋อ หลายวันนี้แหละลูกหลานก็ได้ เนาะเนาะอยู่เนาะ เนาะเนาะอยู่นี่แหละ อ๋อ บ่มีไผไปใสแล้ว เออ อ้าวโค้ง ได้หนูมาได้ใช้ใส่ในน้องพอลลี่ ใส่กับ ใส่กับ เจ้าบ่ใส่ หลานเขยใส่ หลานเขยนะใส่ ชุดเสื้อผ้านี่จักสิจัดแบบใดแล้วมาให้จังสิพอดีเนาะ ชุดเสื้อผ้ากับหมู่นี่แหละเอามาให้ ถ้ามักใหญ่ๆ กว้างๆ กว้าง ๆ มักใหญ่ๆ มีแต่หมู่แหละเอาให้ หมู่รุ่นคราวเดียวกันนั่นแหละ หมู่เป็นลูกเขยได้ใช่นี่ บางเทื่อก็กูซื้ออันนั้นมาฝากมึง ซื้ออันนี้มาฝากมึงนั่นแหละ เออ หมู่รุ่นเดียวแล้วนั่นเอาผัวไปแล้วเนาะ เออ เอาผัวมาแล้วเลย ลูกมึงลูกจองแล้วก็มี เออ อันข้อยถามลาวอยู่ อันก็อยากได้ผัวคือหมู่อยู่บ่วะ ทางอยากได้คือหมู่ไง ก็โตย่านหมู่บ่เอาโตแล้วลาวว่า มันน้อยเนาะ มันน้อย เฮาบ่ผสมส่วนว่ะ คันแม่นว่าบ่น้อยฮะ เออ ก็ได้แต่หึงเฮาว่าสิแหละแม่นแหละ คันเฮาบ่เป็นวันนี้คือสิได้ผัวเนาะพี่นางว่ะ เออ ก็แม่นนั่นแหละว่าพี่นางว่า อยากไปหาเงินอยู่ไทยแล้วกัน อยากไปหาเงินอยู่ไทย คันได้ผัวก็อะไร เออ คันมีครอบครัว สิไปเฮ็ดงานหยังล่ะน้อยแบบนี้เนาะ เพิ่นบ่เอา สมมุติว่าใหญ่หั่นนะ โอ้ สมมุติว่าใหญ่ สมมุติใหญ่เขาก็ไปไทย ได้เฮือนได้เฮือนแล้วกัน เออ ก็แม่นนั่นแหละ ก็ได้กินเฮือกกินแฮงเนาะ ก็บ่เป็นแบบนี้เนาะ มีได้ FC คอมเมนต์มา ถามเพิ่นหน่อยเด้อ ค่าดองเท่าไหร่สิไปขอนี่ แม่นย่านแต่เพิ่นบ่เอาเลยเนาะ ของตัวเองก็บ่สมส่วน ทุกข์ยากปากหมอง ย่านเพิ่นบ่เอาหั้นแล้ว น้อยก็ซ่ำนี้ เออ อยู่มานี่ก็หลายปีแล้ว สิ 20 กว่าปีแล้ว 28 29 ปีแล้ว อยู่เบิ่งหั้นแหละ อยู่นำกันในนี่น่ะเนาะ อยู่อันนี้เลย แต่ข้าลาว อันนี้แต่ข้าลาวมาอยู่นำ มาอยู่นี่ อายุลาวอัน 29 ปีแหละ 29 ปีไปได้อายุค่ะ ลาว 29 ปีแล้ว 29 ปีแหละ เออ ถามลาวว่า 28 29 แล้วก็ว่า จักปี เพียงฮอด 10 ปีเนาะ บ่ฮอด 10 ปี 4 ปี 5 ปี 6 ปี อ้าว แต่กี้อยู่ไสซะ แต่กี้หั้นอยู่นำพ่อ อยู่บ้านใหญ่ อยู่บ้านเดือใหญ่ เออ บ่อนมัน พ่อไปเฮ็ดงานนำนี่นะ บ่อนพ่อไปเฮ็ดฮั้วเฮ็ดสวนรับ จ้าง บ่อนผู้ที่เสียไปวังหนึ่งนี่ เออ พ่อผู้ที่เสียไป พ่อเลี้ยงผู้ที่เสียไป เออ ไปอยู่นำหั้น แล้วบาดนี้พ่อนั่นแหละมาอยู่พี้ พ่อเขาไปสวนนั่นแหละ แล้วมาอยู่พี้ เออ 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 โอ้ ซ่างเป็นเนาะ ก็อยากใหญ่อยู่ลาวก็ได้ บ่แม่นว่าบ่อยากใหญ่ โตมันเป็นมากโต อยากไปอยู่ ทำ หาบ่ขาดดอก ทำบุญทำทานกับปรารถนาให้ใหญ่ให้สูงคือหมู่นี่แหละ เกิดชาติหน้าก็ได้ว่า ไปอยู่ใส่บาตรญาติโยมบ่ขาดดอก น้องพอลลี่เนาะ ชื่อใน YouTube นี่ เพิ่นมักชื่อแนวนั้นบ่ เพิ่นยังชื่อเอง เออ เพิ่นอันใช้เองเพิ่น เออ ชื่อจริงนะ เพิ่นแต่กี้อัน ชื่อพา ชื่อพา แต่กี้น่ะเนาะ แล้วอันหมู่ใส่ให้ใหม่ชื่อเพียงใจ เพิ่นก็มีลูกผู้เดียวนี่เนาะ เออ ผู้เดียวนี่แหละ ก็ถ้าเจ้าเอามาเลี้ยงซ้ำว่านะ เอามาเลี้ยงซ้ำ ป้าก็บ่เลี้ยง ป้าก็บ่เลี้ยง อ้าวก็มีอยู่ เพิ่นหาบ่เลี้ยง เพิ่นปะแหละ อ๋อ เอามาเลี้ยง ลาวอีดูสงสารแล้วพ่อก็ได้ คืออีดูสงสารแล้วเอามาเลี้ยง แม่นบ่ ป้าติดกันอันนี้แหละ มาแป้งเอาได้อันนี้ จังได้ซ้ำนี้น่ะเนาะ จังได้ซ้ำนี่นะ มาแป้งเอาลาวก็ได้ น้องพอลลี่ น้องพอลลี่คนตัวจริง ไปเที่ยวงานช่วงเฮือ เอาเพิ่นไป มาสาวบ่ ไม่ใช่ อันนี้นะ เอ้ย เราเอิ้นพี่นาง พี่นาง ลาวเป็น บ่แม่นน้าสาว คนกำพร้าได้เบาเลยเอ้ย คนน้อยนี่ เออ คนกำพร้า บ่ได้มีญาติพี่น้องลาวจักคนได้ในนี่ บ่ได้มีญาติพี่น้องจักคนนั่นแหละนี่ พ่อเลี้ยงก็ตายแล้ววันหนึ่ง พ่อเลี้ยงกันก็ตาย ยังแต่แม่เกิด ว่าญาติเพียงผู้เดียว โทษแต่พ่อเลี้ยง อ่ะ พ่อเลี้ยงก็ตายละ พ่อเลี้ยงเสียตั้งแต่เกิดมาใหม่ๆ ได้ 3 มื้อ พ่อเลี้ยงก็เสียโลด พ่อหยังชาวพุทธิตายวังหนึ่ง พ่ออันตายวังหนึ่งนี่ พ่ออันพ่อเลี้ยงนี่แหละ พ่อเกิดหันตายแต่ยังอันนั้นผู้ โอ้ ในยังอันเกิดมาได้ 3 มื้อ พ่อเลี้ยงนี่หาก็มาตายวังทิศนี่แหละ มีพ่อสามคน อ๋อ มีพ่อสามคนพ่อ สี่ ทั้งพ่อเลี้ยงอีกแล้ว สี่คนพู้นแหละ เออ บ่กันเลี้ยง บ่ง่ายบ่ได้ชีวิตเนาะ ดูสงสารนั่นเลย ดูสงสารเลย ซ่างเป็นอันนี้นะ แล้วก็ทุกข์ได้เฮ็ดนำอันนี้ฮะ แม่นเพียงกระทุ่มใส่ แม่นเพียงกระทุ่มใส่ ได้มากระทุ่มใส่ลูกนี่แหละ นี่แหละเราอะ ความฝันเราอะอยากเป็นยูทูบ ข้อยก็เลยชวนหลายคนมาปั้นถ่ายให้เราดัง แล้วก็ตั้งช่องให้เรา พอได้เรามีอาชีพติดตัวหาเงินก็สิพอได้แหน่ เออ เพิ่นก็อยากเฮ็ดอยู่ หากก็เพิ่นสิเอาบ่ ว่าเฮาคนคือเฮานี่ ว่าซั่นนะ เพิ่นเว้า เพิ่นก็อยากเป็นอยู่ เพิ่นเว้า เพราะว่าไปทำงานการอันอื่นน่ะเพิ่นบ่ฮับแล้วเด้ มันน้อย เออ เนาะ มันน้อย มันบ่สมส่วน คันสมมุติว่าไปเสิร์ฟเผลอก็บ่วิดโต๊ะกับเจ้า กับเจ้าก็บ่ให้เสิร์ฟแล้ว มา มาพี่น้องหล่า มาพี่ มา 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 มาสบายดีกล้องอ้ายเนี่ย มาอ้ายหิ เจ้าต้อง อันนั้นนี่ เอิ้นสาว อายุลาว 29 ปีละ 29 ส่ำกันกับเจ้า เฮ้ย ส่ำกันกับเจ้า อันนี้ มา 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 มานั่ง นั่งก่อนนี่ เอ้า ปิ้ง ไผปิ้งหนูดำมานะ หนูขาว สบายดีเด้อ น้องพอลลี่ สบายดี เบาลี่สิไปยืนใกล้เฮียงก่อนเด้อ เออ ยืนใกล้เฮียงเราเบิ่งเจ้า น้องพอลลี่ อ่ะ อ่ะ นี่ สิถ่ายรูปมาก่อน อ้าว โอ้ ทีเดียว อันนี้นะเป็นว่าง่ายผู้เบิ่งแยงตอนนี้เนาะ ตอนนี้ ตอนนี้แหละ บ่แม่นว่าแต่ว่าตอนนี้ แต่กี้ก็เบิ่งแต่ยังน้อยๆ เอามาเลี้ยงใหม่หั้นนะ เอาตั้งมาให้น้องนั่งนะ เอาวัดกู ลาวอันนั้น ลาวสิไปช่วยหน้าก่อน ลาวเอา ได้สิไปช่วยหน้าบ่ มาช่วยแล้ว มื้อนี้สิบ่ช่วยหน้า มาแต่เช้าก็ได้ อันนี้นะ คือว่าอ้ายก็ได้ยินอันนั้นเนาะ เด็กเนาะ ได้ยินข่าวเจ้า ฮู้จักว่าเจ้าอันนั้นเนาะ เป็นเด็กกำพร้าเนาะ เด็กน้อยกำพร้าว่าซั่นซะ ผู้หนึ่ง บ่แม่นเด็กน้อยได้ ผู้ใหญ่แล้ว เออ ผู้ใหญ่ ผู้ใหญ่ เราอายุ คนน้อยซื่อ อายุอัน 29 ปีแล้ว 28 29 แล้วเนาะ อายุ 29 ปีแล้ว เออ แต่ก่อนน่ะเจ้าดังในติ๊กต็อกแม่นบ่ ดังแต่กี้ในติ๊กต็อก ลาวเฮ็ดนั่นนะ เออ แล้วช่องถืกแบนแล้วไม่ฮู้ยาลิ้นเลย ช่องถืกแบน แต่กี้เจ้าใช้ชื่อว่าจังได๋น้องล่ะ ชื่อพร น้องพร พรเป็นภาษาอังกฤษ ลาวอ่านอังกฤษก็เป็นผู้ใดนี่ บ่ธรรมดาเด้ เป็นนั่นแหละ กล้องก็ได้เฮียนนะ หากมันบ่สุ มันบ่นี่แล้ว เจ้าน่ะบ่ปิ้งหนูดำน่ะ โอ้ สรุปแล้วพี่น้องลาวบ่ได้มี บ่ได้มี ลาวเป็นคนผู้เดียวเนาะ เป็นคนผู้เดียว แม่ปะแต่ยังน้อย ๆ นั่นแหละข้อยจังว่าถามลาวอยู่ จนติดคอติดบ่าจนเว็ดนี่แหละมาแปลงเอาซื่อ ๆ ข้อยว่าลาวแต่ทำอิดเกิดแรกก็ต้องบ่สมบูรณ์ ต้องน้อยกว่าผู้อื่นทั่วไป ข้อยว่า น้อย น้อยบ่สมบูรณ์อยู่ แม่นบ่ คันว่าได้กิน คันแม่นว่าแม่เลี้ยงหาสิใหญ่ดื้อนี่จักหน่อย คันแม่นว่าได้กินนมแม่ส่งเสริมแต่กี้หั้นนะ บาดนี้มันว่าแม่บ่ส่งเสริม แม่ก็ทุกข์ แล้วบัดนี้รถปะคลอดนม แต่กี้หันหัวหาโปก หัวโปกได้ฮอดยามขวบ ขวบแล้วผมโดนเบิด ให้เราไปช่วยหน้าก่อนก็ได้ เดี๋ยวเขาถาม เออ อันไปช่วยหน้าแต่งตัวก่อน ช่วยหน้าแต่งตัวก่อนก็ได้ เฮ็ดให้มัน เพื่อเฮาสิแล้วเป็นชั่วโมงก็ได้ เออ ก็ถ้าได้ บ่ว่าดอก ผู้ใดคิดนั่น บ่แม่นไปนอนหลับเนาะ แต่ง อาบน้ำทาแป้งแต่งตัว จุกผมคือเก่าเจ้าหั่นล่ะ เออ อันนี้จะได้ผัวได้เมียหมดแล้ว อันนี้เนาะ หลานอันนี้ อันนี้หลานผู้อยู่นำกัน ส่วนผู้ที่สามในหลานเดี๋ยวนี้ แม่นนะ ผู้ที่สาม เออ ผู้ที่สามในหลาน คนหลานนะหกคน ผู้ใดไว้น้อยๆ ได้หกคนหลานนะ อ๋อ ผู้ที่สามอันนี้ ละอันนั้นว่าง่ายๆ ซะเล่านี่ พ่อแม่แล้วตายแต่น้อยบ่ พ่อแม่ พ่อเกิดนั่นตายแต่น้อยพุ่น พ่อเกิดน่ะเกิดมาได้ 3 มื้อ พ่อก็เสีย พ่อเกิดน่ะ แม่ได้จ้ะ แม่หันไทดงบักงิ้ว แล้วเอาคืนไปดงบักงิ้วนี่ เอาไปวาง 2 เดือนนี่แหละ เอาคืนเมื่อผัวเสียแล้วเอาคืน เดี๋ยวนี้นะแม่แล้วก็ยังบ่ ยัง หากบ่ได้ติดต่อมา เขาบ่ได้ติดต่อมา บ่ได้ติดต่อกันเลยนะ ว่าไง แม่นแล้ว บ่ได้ติดต่อกันเลย ข้อยก็ฟังเล่าเนาะ บ่ได้ติดต่อกันมาเลย แล้วก็บ่มาใกล้มาล่ออีกแม่ เว้าให้ลูกมันบ่แม่นคนตระกูลกูว่ะ คนขี้ร้ายขี้เลเพิ่นเว้า อ๋อ คันคนตระกูลกูและคนสูงข่าวเปล่ารั่วข้อยละใกล้ข้อยว่ามา โอ้ เพิ่นเว้าให้ลูกเพิ่นนะ เพิ่นเว้าให้ลูกได้ ช่างเว้าแท้ เว้าให้ลูกวันนั้นได้ เขาก็บ่ ฉันละก็ไปแล้ว นี่ครับพี่น้องเขาคือ ฉันละก็ไปเลย อยากให้อยู่ได้นี่ ฉันละก็ไป อยากให้คนเว้าบ่ให้เกียรติกันนะ ฉันละก็ไปเลย เราบ่ไปนะ ไปใกล้อยู่นี่ก็ได้กินเขาเอาค่ะ ตะกี้กับอันแม่เอาคืนมาเลี้ยง เลี้ยงบ่ฮอดกอดบ่หุ้มแล้วบ่อึดยากปากหมองแล้ว เอาคืนมาให้ป้า คืนมาให้ป้า ป้าก็ได้ลูกน้อย ป้าแล้วบ่เลี้ยงบัดนี้ ปู่ข่อยนี่ก็เป็นคนนั่นผู้เดียวคือกัน ลาวหันเอาลูกคนมาเลี้ยงคือกันนะ อ้ายของเพิ่นนี่ก็เอาลูกมาเลี้ยง เอาผู้นั้นแหละมาเลี้ยง กับผู้ขอมาเลี้ยงคือกัน บัดนี้แหละเป็นผู้คนผู้เดียว แล้วเห็นเพิ่นนี่บ่มีผู้เลี้ยงแหละ ขอมาเป็นน้องผู้นี้เนี่ยนะ ผูกแขนเอา แล้วมาเลี้ยงรถ เลี้ยงมาเลยเท่ากูมื้อนี่ก็จนเท่าพ่อเสียมื้อนั้น ก็อยู่นำไทข่อยนี่นะ เด็กกี้หันอยู่นำพ่อ ลาวปัญญังหันยัง เอาให้กูเอาไปซะก่อนลาวว่า คันกูอันเลี้ยงบ่ฮอดกอดบ่หุ้ม กูก็มาให้ชูเลี้ยงคือเก่าลาวว่า ก็เอามาเลี้ยง บ้านนี้แล้วเราเข้าดง เข้าดงแล้ว ลาวบ่มาใกล้มาล่อเลย มาอยู่ยามพักยามเพียงจังมา มาส่งเงินเทื่อ 4 แสน 2 แสน 3 แสนนะ ลาวรับจ้างได้แล้วลาวมายืนนะ มายืนลูกผู้นี้ บ้านนี้ยืนแล้วแหละ บ้านนี้เนี่ยเพิ่นโชว์แล้วเพิ่นออกมาอยู่พี่ ออกมาอยู่พี่ก็ประมาณเดือนปลายนี่แหละ ทิศปลายนะ รถตายบ้านนี้ พ่อ ผู้พ่อผู้อัน พ่อเลี้ยงนี่ เสียหว่างหนึ่งนี่บ่ เสียหว่างหนึ่งนี่แหละ ก็เลยน้องเพิ่นก็เลยเบิดที่พึ่งเนาะ เออ เบิดที่พึ่งก็อยู่นำอ้าย อยู่นำพี่นางนี่แหละ นำลูกนำหลานนำนี่แหละ อยู่นำไปทั่วทีป เออ อยู่นำทั่วทีปนะ เว้าง่ายๆ ซะเนาะ อยู่นำทั่วทีป เบิ่งเบิดทุกคนน่ะว่าหมู่ ช่วยกันเบิ่ง อีดูสงสารแล้วเบิ่งไปก็ได้นะ ทางเบิ่งแล้วก็ไว้ให้ก็เอาแล้ววะ คันหมู่ให้ก็เอาแล้ววะ บ่เกลียดคนเราว่า คันหมู่ให้แล้วว่าเงินหัก เอา สมมุติว่า หักไปรับจ้างค่ะ อันนี้นี่ที่ถ้าเฮามาถ่ายนี่ บางเทื่อเฮาก็สิได้ อาจสิมีโอกาสเนาะ เดี๋ยวสิได้โทรหาทั้งยูทูบช่องสายบุญช่องใหญ่เพิ่นมาช่วยถ่ายช่วยกันลางเทื่อเนาะ บ่าวบอสเนาะ ทั้งเขาบ่าวลีบ่าวเตียง สมมุติว่าเฮาติดต่อเพิ่นได้หั้นนะ เพิ่นกายมาทางนี้ อยากให้เพิ่นมาสัมภาษณ์นำกัน ยินดีนำกันเนาะ ยินดี อยากให้เพิ่นมา เพื่ออนาคตของน้องเพิ่นแล้วเนาะ ว่าน้องเพิ่นก็เป็นตาอีตนคือว่า เราเป็นคนตั้งใจได้ ตั้งใจบ่อนที่ว่าอยากเก็บเป็นของตัวเอง อยากเก็บเป็น อยากทำงานตัวเอง ชวนน่ะ ชวนหลาน อยากไปให้หลานพาไปหา พาไปหางานน่ะ โอ้ย ป่วยสิเอา เอาเฮาเลย เฮามันน้อย เฮาเตี้ย เอาเพียงเอ้ยว่ะ ป่วยสิเอา เอาอยู่ เอาข้อยน่ะ บัดจะเขาบ่เอาเจ้าเด้ซะว่ะ เขาว่าเด็กน้อยเนาะ มันน้อย เขาว่าน้อย อ๋อ คนน้อยๆ อายุใหญ่อยู่ เจ้าผัดน้อย บาดนี้เจ้าบ่ชวนชวน อนาคตแล้วก็อยากมีอยู่นะ เอา เบาลีสัมภาษณ์ได้ ค่อยพาไปเวียกเด้อ โดย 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 เป็นคนอยาก พี่น้อง คลิปนี้ก็สิได้จบคลิปซะก่อน มื้อหน้าสิมาสัมภาษณ์ใหม่ มื้อนี้พาไปเวียกนะ ทางไกลก็เลยมาแต่เช้า พี่น้องเอ้ย เอา โอเค พี่น้องเอ้ย ฝากกดไลค์กดแชร์ เบิ่งคลิปเบิ่งโฆษณา กดติดตามให้แหน่เด้อ พี่น้อง เป็นกำลังใจให้ ถ้าเกิดว่าเนาะ เป็นหวัดพี่น้องเอ้ย หนาว อากาศหนาวเด้ ว่าสิไปเอาเครื่องเสื้อผ้ากันหนาวไปให้ผู้ที่ยากไร้อยู่ปูนทางไกลพุ้นละ สิไปสำรวจเบิ่ง โอเคพี่น้องเอ้ย